1,000 หม้อเนี่ย 3,000 มื้อนี้พี่น้องเฮายังมาช่วยกันอีกวันครับ เฮือนเพิ่นโดนพายุลมหัวกุดพัดไป ฮ้อนปานใด นี่วันที่ 2 น่าจะเสร็จมื้อนี้ครับ ดังแฮง ฮ้อนปานใด นี่ผู้คุมงานอยู่นี่ นี่ อย่างเดียว ผู้คุมงานนั่งเบิ่ง ถ้าเป็นน้ำมัน ผู้สีแก้วเรืออีกได้ พี่น้องเฮามาช่วยกันครับ เฮือนสองชั้น ทีเนี้ยหลังคาลมเฮ็ด ก็เลยตัดลงมา โดยมื้อนี้คุมงานโดยช่างออก เหล็กนี่ดีเด้ อย่าให้มันขดเลย มื้อนี้น่าสิเสร็จเนาะช่างเนาะ เสร็จเนาะมื้อนี้ เสร็จแต่เทิง ถนนบ่เสร็จ มื้อนี้มาเฮ็ดนี่ร่วมด้วยช่วยกันแม่นบ่นี่ เออเนาะ มาเฮ็ด งานหาบ้านเฮา บ้านเฮาหาซอยกัน โดนลมหัวกุดเด้เนาะ ลมหัวกุดพัดไป บ่ให้งานจ้างงานหา งานหา ครับ ซอยกัน พี่น้องกันร่วมด้วยช่วยกัน เออ มาช่วยกันเฮ็ด มื้อนี้น่าจะเสร็จ แต่ว่ายังอยู่บ่ทันได้ดอก อีก 2 มื้อ 3 มื้อพุ้นแหละ เนาะ พ่อใหญ่สังก็ขยันขนาด อยู่คู่มื้อพ่อใหญ่สังก็ได้ สุดยอด ลาวก็ได้ สู้คอขาด อยากให้หมู่ให้พวกได้อยู่ได้เซา ฝนก็สิตกมาแล้ว โอ้ย ไป สู้ๆ